ఇందాక మీరు అన్నారు ఫెయిలియర్ ఇస్ ద ఫస్ట్ స్టెప్ టు సక్సెస్ అని. ఐ డోంట్ బిలీవ్ దట్ సార్. ఇవన్నీ ఫేస్బుక్ లో వాట్సాప్ లో గుడ్ మార్నింగ్ మెసేజెస్ గా పంపుకోవడానికి బాగుంటుంది. ఏ ప్రపంచం అయితే సక్సెస్ చుట్టూ తిరుగుతుందని మీరు చెప్పారో, ఒక్కసారి ఫెయిల్ అయితే అదే ప్రపంచం భూమిలో పాతేసి ఎక్కి తొక్కి ముందుకెళ్ళడానికి వెయిట్ చేస్తా ఉంటుంది. ఇక్కడ గెలవటం తప్ప వేరే ఆలోచన ఉండకూడదు. ఇఫ్ యూ డోంట్ మైండ్ మీ సేయింగ్ దిస్ సార్, నా దృష్టిలో మీరు కూడా సక్సెస్ కాదు సార్. ఎందుకంటే సక్సెస్ లో ఫుల్ స్టాప్స్ ఉండవు, కామాస్ మాత్రమే ఉంటాయి. మీ సక్సెస్ మీరు ఫుల్ స్టాప్ పెట్టేశారు సార్. మీరు ఎలా సక్సెస్ఫుల్ అవుతారు? ఎలా సక్సెస్ అవ్వాలో ఇన్స్టిట్యూట్ నేర్పిస్తుందని చెప్పారు. అదే నిజమైతే ఈ ఫొటోస్ పెట్టడానికి ఇన్స్టిట్యూట్ గోడలు కూడా సరిపోవు సార్. ఎందుకంటే సక్సెస్ లో ఎవడి దారి వాడిదే. సక్సెస్ ఇస్ నాట్ అ డెస్టినేషన్. సక్సెస్